한달쯤 못 가면 없어. 이번에 여행 가면 많이 없는 편이에요. 진짜요? 완전 어머, 아, 대박. 아, 연어구나, 이렇게. 저거 너무 충격적이다, 이거 진짜. 아, 보여요. 이렇게 확대, 뭐 떨어진다. 물 떨어지는 거예요? 물에 물. 안녕하세요. 떡볶이 1인분이랑 그 계란 하나 넣어주시고요. 고구마 튀김 하나랑 네, 오뎅 2개만 싸주시겠어요? 우와.
있었어? 건아. 건아, 고마워. 걔 애교야? 응? 팡팡하라고. 응? 아이, 귀여워. 어디까지 가? 아, 귀여워. 이렇게 먼지 묻히는 거 왜 이렇게 좋아하는 거야, 건아? 어? 너 왜 이렇게 이런 거 좋아해? 너무 귀여워. 너무 귀여워. 건아, 안 돼. 난 너를 꽉 잡고 있어. 안 돼. 안 돼. 그럼 집으로 들어갈 거야. 뭐 있어? 건아. 아니, 거기 왜 비벼? 나 진짜 미치겠네. 돼지 곰돌아. 무게야? 물범이야, 건아? 응? 귀여워? 우리 진짜 귀여워. 난 너 절대 안 놓쳐, 알지? 응? 너 도망가면 진짜 용서 못해, 너. 바로 들어갈 거야. 귀여워. 이게 분위기야. 내려놓을 거야. 카페인 아메리카노 빨리 주세요. 아. 저는 하품도 하고 나가고 싶어. 아주 원망의 눈빛이 가득하네. 미안아, 너 나가면 안 돼. 너가 얌전한 고양이도 아니고. 뭐야? 너무 귀여워. 어? 어? 너 어차피 나와도 너 내가 안고 있어야 돼. 어차피 너 못 뛰어놀아. 너 건이 사람 구경 엄청 좋아하는구나. 아, 귀여워. 뽀뽀경. 아, 뽀뽀경. 안 돼. 안 돼. 나 절대 안 놔줘. 아이고 이뻐라. 건아 재미있었어? 응? 오늘 재밌었어?